ล้างบาตรแล้ว ไปฝึกท่องจำบทสวดต่างๆ แล้วก็ฝึกเดินจงกรม แล้วก็ทำสมาธิ หรือมีการละเล่น คำว่าละเล่นบ่แม่นเล่นคือชาวบ้านเขาเด้ ไปฝึกอธิษฐานจิต ลองใช้กำลังจิต ลองเบิ่ง ในการอธิษฐานกระดาษออกจากผ้า หรืออธิษฐานเกี่ยวกับเสี้ยงภพภูมิ ให้เฮ็ดด้วยตัวเอง ฝึกอธิษฐานก้อนหินหรืออิหยังก็ได้ เพื่อให้มันเคลื่อนที่เอง คือพระ หรือคือก้อนหินที่เฮาใช้กำลังจิตในการอธิษฐาน และไปฝึกเล่น เป็นเครื่องอยู่ เป็นเครื่องเล่น ฝึกทรงฌาน ใช้กำลังฌาน ใช้กำลังจิต ใช้พลังจิต เฮ็ดนั่นเฮ็ดนี่นะ เป็นของเล่น ไปจั่งซั้นแหละ คือหลังจากเณรล้างบาตรแล้วก็รวมตัวกันอยู่กุฏิหลวงพี่ปวก หลวงพี่ปวก หลวงพี่เจ๋ง นะ ฝึกนั่นฝึกนี่ให้หลายอย่าง ให้มันมีข้อวัตร ฮอดเที่ยง เที่ยงแล้วก็เลิกกัน ไปหาพัก หาพัก บ่าย 3 ก็ลุก มาปัดกวาดตาด มาปูผ้า ปูผ้าอาสนะทำวัตร จั่งซั้นแหละ ก็ให้มันมีระเบียบไปเรื่อยๆ มีระเบียบ เดินจงกรม 30 นาที จั่งซี้นะ ระหว่างท่องสวดมนต์หรือทำสมาธินี่ก็ 30 นาที แบ่งครึ่งกันเอา อย่างละ 30 30 มันก็เป็นชั่วโมงหนึ่ง กว่าสิรวมตัวกันได้ ไปฝึก แต่หลังจากนั้นแล้วก็ขึ้นพัก พากันพักแหน่ มีแต่พากันเล่น บอกเวลามานั่ง นอนหลับกองอากาศกัน จั่งซั้นครับ นั่นแหละ หลายอันหลายอย่าง คนทั้งหลายที่บ่เข้าใจพุทธศาสนา เข้าใจว่าบวชเข้ามาแล้วนี่ ต้องหดน้ำมนต์เป็น ต้องผูกแขนเป็น ต้องแต่งแก้สะเดาะเคราะห์เป็น ต้องหาฤกษ์งามยามดี ให้คนแต่งงานขึ้นบ้านใหม่เป็น ต้องบูชายัญเป็น ขจัดปัดเป่าสิ่งเลวร้าย กันผีกันสาง ผูกข้อต่อแขน หาฤกษ์ นี่คือความเข้าใจของคน เข้าใจว่าหมู่พระภิกษุสามเณรทั้งหลายบวชเข้ามาแล้วต้องเฮ็ดแนวจั่งซี้เป็น ต้องแต่งแก้เป็น ต้องไล่ผีเป็นเด้ บ่แม่นเด้อ ความเข้าใจผิดเบิด นั่นแหละ บวชเข้ามาแล้ว เพิ่นก็มาศึกษาข้อวัตรปฏิบัติ มาสังเกตจิตของเจ้าของเอง สังเกตความโลภ ความโกรธ ความหลงของเจ้าของเองพี้เด้ นั่นแหละ มาศึกษาตัวเอง การศึกษาตัวเองก็ต้องมีพระวินัยเป็นเครื่องป้องกันตัวเองซะก่อน เพราะว่าเฮาบ่ทันได้รู้ว่าอันใดถูก อันใดผิด อันใดควร อันใดบ่ควรต่างหาก เมื่อเฮาศึกษาพระวินัยนี้แล้ว พระวินัยก็รักษาเฮาเอง แล้วก็ฝึกสัตว์ ฝึกหัดปฏิบัติธรรม ธรรมคือความจริง ความจริงหยัง ความจริงของตัวเอง ปฏิบัติให้เข้าถึงความจริงตัวเอง กำลังยึดสิ่งใด กำลังทุกข์สิ่งใด ความปล่อยวางเป็นแบบใด นั่นแหละ มันจึงต้องมีข้อวัตรปฏิบัติ มีการท่องบนต์สวดมนต์ สาธยายธรรม แสดงธรรม นี่ต่างหากเด้ กิจของสงฆ์ก็ดี คันธาธุระ หมายถึงว่าศึกษาคำสอน ตลอดทั้งพระวินัยนั่นแหละ วิปัสสนาธุระ หมายถึงว่าเบิ่งจิตใจของเจ้าของเอง ละโลภโกรธหลงในจิตใจของเจ้าของเอง จนถึงขั้นปล่อยวางได้ และจั่งว่าถ้าพระวินัยตั้งอยู่โดยมรรคแล้ว พระนิพพานก็คงอยู่ นั่นแหละ หนทางเดินก็ต้องมีพระวินัยซะก่อน ถ้าพระวินัยตั้งอยู่ได้ บุคคลผู้รักษาพระวินัย พระวินัยก็รักษาบุคคลผู้นั้น บุคคลผู้นั้นก็ขึ้นชื่อว่าเป็นผู้รักษาจิตความคิดไว้ดีๆ แล้ว เมื่อรักษาจิตความคิดไว้ดีแล้ว ก็มีความเห็นทัศนะต่างๆ ก็คือเห็นโลกทั้งหลายเป็นอนิจจัง เป็นอนัตตา เห็นสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องดับเป็นธรรมดา สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา สิ่งทั้งหลายทั้งปวงก็ต้องดับ แตกดับเป็นธรรมดา คนเกิดคนตาย สัตว์เกิดสัตว์ตาย ต้นไม้เกิดต้นไม้ตาย เนี่ย แล้วก็ถอดถอนตัวเองมันได้ต่างหาก นี่เด้คือจิตของภิกษุนักบวชที่บวชเข้ามา ซุมื้อนี้สิว่าหยัง ตั้งแต่กี้คนเฒ่าโบราณ ที่บ่ทันได้ถึงธรรมคือว่า ถ้าเว้าเรื่องตายอย่าเว้า คลำ เข็ดขวงอย่าเว้า แนวบ่ดี อัปมงคล นั่น เขาบ่ได้ยอมรับความจริง เกิดมาตายแท้ๆ มันยังสิเว้าบ่ได้ นั่นแหละจั่งว่าคนที่ศึกษาธรรมะแล้ว เข้าไปรู้เข้าไปถึง หมายถึงพุทธะ หนทางของผู้รู้แจ้ง หนทางของผู้รู้จริง หนทางของผู้ตื่นรู้เบิกบาน ตื่นแล้วจากความหลับใหลงมงายเด้ ตื่นแล้วจากสิ่งศักดิ์สิทธิ์ ตื่นแล้วจากอวมงคลต่างๆ ตื่นแล้วจากการดูดวง ดูฤกษ์ ดูยาม เห็นความจริงแล้ว ว่าบ่มีสิ่งใดสิ่งหนึ่งดลบันดาลอันใดอันหนึ่งให้ผู้ใดสำเร็จได้ดอก บ่มีผู้ใดดลบันดาลทุกข์และสุขให้ไผได้ คนเฮาบ่ได้เป็นไปตามคำสาปแช่ง แล้วก็บ่ได้เป็นตามคำอวยพรพร้อม เนี่ย ให้มันรู้เข้าไปถึง คือตะกี้ก็ว่าเว้าเรื่องความตายอย่าเว้า คลำ บ้านนอกว่าคลำ ทางภาษาภาคกลางๆ ว่าเป็นสิ่งบ่ดี เป็นอัปมงคลอย่าเว้า มันฉิบหาย นะ เป็นจั่งซั้น มงคลหรือบ่มงคลในใจของเจ้าของ บ่เคยคิดถึงนั่นแหละ แล้วถ้าพระเว้าอีหยังขึ้น เว้าบ่ได้ อาบัติโลด นั่นแหละ จั่งซั้นแหล้ว กิเลสคนมันสิเอามา เพราะว่าคนมันมีกิเลสหลายกว่าคนที่มันบ่มีเนาะ คนมีกิเลสหลาย ถ้าเว้าเรื่องธรรมะ ถ้าเว้าเรื่องความจริงขึ้นน่ะ มันสิรุมตีรุมกัดโลดเด้ ธรรมดาบ่ ธรรมะเลยเว้ายาก คนจะเอาความจริงมาเว้า เว้ายาก เป็นจั่งซั้น หลายๆ หมู่พระภิกษุสงฆ์ทั้งหลายที่บวชเข้ามาแล้ว เฮาเป็นผู้นำทางจิตวิญญาณ เป็นผู้นำทางความคิด เป็นผู้นำทางความรู้สึก ในสุขในทุกข์ เป็นผู้นำทางหนทางการปฏิบัติให้มันถึงความรู้แจ้งเห็นจริงเด้ ฉะนั้น ต้องฝืนเขาแน่ อย่าไปตามเขา ตามเขาก็คือตามเรา หมายถึงกิเลสเจ้าของก็เป็น กิเลสเขาก็เป็น เลยตามกันเด้ นั่นแหละ ฝึกตัวเองให้มันได้ ให้มันรู้แจ้ง เมื่อมันรู้แจ้งแล้วมันบ่ย้านไผ คำว่าบ่ย้านไผบ่แม่นว่าบ่เคารพ บ่แม่นแบบแนวอื่น มันบ่ย้านต่อความจริง มันเผชิญหน้ากับความจริงได้ สอนคนบ่แม่นสอนคนดีเด้ สอนคนเลว สอนคนสารเลว เข้าใจบ่ล่ะ พวกหมู่ภิกษุนักบวชก็ดี บ่แม่นเอาคนเลวมาควบคุมความดีเด้ สอนพวกสารเลวทั้งหลาย จักว่าล่ะ ฉะนั้นตัวเองสารเลวอยู่แล้ว สะสางสารเลวในใจเจ้าของออกเอง ให้มันแจ้ง มันขาวสะอาดรอบดีแล้ว ก็เอาความจริงออกมาพูด ออกมาเว้า ออกมาแสดง ให้คนได้ฟังตั๊ว บ่แม่นเกรงใจแต่คน เป็นหยังว่าภาษาคนมันสิรู้เรื่องหยัง ในเมื่อตัวเองเป็นผู้นำแล้ว ก็ต้องกล้าสะสางตั๊ว ต้องกล้าเอาความจริงออกมาตั๊ว นั่นแหล้ว ถ้าเว้าเรื่องความตายก็ว่าคลำ เห็นบ่ ถ้าเฮาตักเตือนว่าอย่าประมาทเด้อ ถ้าเว้าว่าอย่าพากันโลภ อย่าอยากหลาย เอ้า ถ้าบ่หาสิได้กินบ่ นี่เด้ความหมายของมัน เข้าใจแม่นบ่ซั่น คำว่าโลภ ก็คือการไปลักไปปล้นไปจี้ ไปบังคับข่มเหงขืนใจ ไปใช้กลเล่ห์เพทุบายหลอกลวง โดยทางบ่ถูกบ่ชอบ โดยทางที่เฮ็ดให้เจ้าของเป็นบาปเป็นกรรม คำว่าหากินโดยสัมมาทิฏฐิมันก็คนละอย่างกันนี่ มันบ่เข้าใจเด้ มิจฉาอาชีโวกับสัมมาอาชีโวนี่ เจ้าของบ่ได้ศึกษาแล้วเถียงขึ้นมาโลด แม่นบ่ล่ะ หากินประกอบโดยชอบสุจริต บ่เป็นไปโดยการเบียดเบียนให้ผู้อื่นบาดเจ็บเดือดร้อนเสียหายชีวิตทรัพย์สิน หากินโดยสุจริต มันบ่แม่นโลภ นั่นแล้วจั่งซั่นน่ะ ถ้าว่าบ่ฆ่าสิได้กินบ่ ฆ่าเอาไปถวายวัดสิกินบ่ จั่งซี้ มันก็เว้าไปเด้เนาะ จั่งซั่นแหละ นั่นแหละ จั่งบอกว่า เฮาต้องกล้าแสดงออกในสิ่งที่มันถูก มันควรนะ อย่าไปย้านแหม จะสิไปย้านอีหยัง มันบ่ได้เกี่ยวกับว่าไผสิเคารพนับถือบ่เคารพนับถือเด้ บ่ได้บวชนำคน บวชนำพระพุทธเจ้า พระวินัยพุ้นเด้ บวชนำพระศาสดา พระศาสดานั่นแหละคือพระวินัย พระวินัยนั่นคือศาสดา ส่วนธรรมะก็คือตัวเองต้องค้นเข้าไปในตนเองเด้บัดนี้ นะ ธรรมและวินัยนั่นแหละเป็นศาสดาแท้เราตถาคตเด้ บ่แม่นบวชนำคน นั่นแหละ กล้าแน่ พวกภิกษุนักบวชทั้งหลายนั่นนะ ฝึกตัวเองแน่ บ่แม่นเขาว่าแนวใดก็เฮ็ดไปตามเขา แล้วพาเขาผิด นำเขาผิด ธรรมมันบ่ตายดอกนะ ความจริงนั่นน่ะ แต่สิ่งที่ปลอมคือร่างกายมันตายคือเก่านั่นแหละ เป็นหยังคือบ่เอาความจริงออกมาเว้าโลด ก่อนที่เจ้าของสิตาย นั่นแหละ ถ้าเว้าเรื่องนั้นเรื่องนี้ คือจั่งว่านั่นแหละ ถ้าเว้าเรื่องตายก็ว่าคะลำ ว่าอัปมงคล อวมงคล อิหยังก็ว่าไป แต่เอาความจริงเว้า นั่นแหละ จั่งว่าอย่าไปสนใจ เฮาก็ทำหน้าที่ของเฮาไปนั่นแหละ แต่ว่าบ่ทำเอาหยังเด้ บ่อยากได้หยังอีก เฮ็ดไปเรื่อยๆ จั่งว่าหลายๆ ถ้าเว้านั่นเว้านี่เว้าบ่ได้ ถ้าไม่เป็นจริงรับผิดชอบไหม รับผิดชอบแม่งบ่ ถ้ากูยังบ่รับผิดชอบกูเลยเนาะ เฮาบ่รับผิดชอบไผเด้ พระพุทธเจ้าว่าแม้แต่เราตถาคตก็เป็นแต่เพียงผู้บอกทาง สิเฮ็ดเอาบ่เฮ็ดเอา เจ้าของก็ไปรับผิดชอบตัวเองตั๊ว พ่อกับแม่มึงตั๊วรับผิดชอบเนาะ ผู้ใดบอกพ่อกับแม่มึงเฮ็ดออกมา จั่งซั้นแหล้ว พอ ยะถา